สวัสดีครับ วันนี้บ่าวกึ้นสิมาเฮ็ดเมี่ยงปลาทูเด้อพี่น้อง ใช้ใบเมี่ยง ใส่ใบเมี่ยงเวียดนามเนาะพี่น้อง นี่ ใบ มาใบ เฮามาหักครึ่ง คำปานกลางนะครับ ถ้าชอบคำใหญ่ก็ทำ นี่คำใหญ่นะ ถ้าชอบคำเล็กก็ทำเป็นสี่ส่วนได้นะครับ ใบเมี่ยงเรานะครับ ใบเมี่ยง ใบเมี่ยง ได้ใบเมี่ยงมา เราเอามาน้ำนะครับ มาลูบน้ำนะครับ มาแช่น้ำ ทำเมี่ยงปลาทูเด้อพี่น้องเด้อ น้ำจิ้มซีฟู้ดนะครับ มื้อนี้ นี่ ส่ำนี้ก็พอแล้วพี่น้อง นี่ครับ อุ้ย ปลาทูตัวมันใหญ่เลยพี่น้อง ปลาทูน่ากินมากๆเลยนะครับ นี่ปลาทูของเราสดๆมากเลยนะครับ ใส่สลัดพี่น้อง ใส่สลัด ใส่ใบสะระแหน่ นี่ใบสะระแหน่ ทั้งสะระแหน่ต้น สะระแหน่เครือเนาะ ใบโหระพา นี่ พามาเฮ็ดเมี่ยงนี่พี่น้อง ใส่สีหอม ใส่สีหอมนะครับ ทำเมี่ยงนี่พี่น้องนี่ ใส่สีหอม ใส่สีหอม ใส่แตงด้วย ผมชอบกินแตงเนาะ ใส่แตง ใส่ถั่ว ใส่ต้นหอมนี่พี่น้อง ครบเซตเลยมื้อนี้ เมี่ยงบ่าวกึ้นครบเซตเลยมื้อนี้ แล้วก็ปลาใส่นะครับ ปลาใส่ ปลาใส่ แล้วก็มีนี่ครับ ขนมจีนหรือขนมข้าวปุ้นเนาะ ปุ้นใส่พี่น้อง พันบาดนี้ เห็นบ่ ใบเมี่ยงพี่น้อง ถ้าเฮาใส่น้ำนิดเดียวก็ได้นะครับ ลูบๆนะครับ นี่พันไปเลยพี่น้อง พันเลยนะครับ นี่ลูบๆนี่ ถ้าเฮาใส่หลายเพิ่นสิอันนั้นพี่น้อง เฮาใส่หลายเพิ่นสิเหลวเกินไป เดี๋ยวเพิ่นสิอ่อนเองนะ นี่ เด็กอ่อนนะพี่น้อง นี่ คำใหญ่มาก บ่าวกึ้นชอบกินคำใหญ่นะครับ นี่พี่น้อง ได้เมี่ยง นี่คำหนึ่งเลยพี่น้อง บ่าวกึ้นสิ เดี๋ยวเฮาไปกินกันเนาะพี่น้อง นี่คำใหญ่มากนะครับ คำเมี่ยง นี่ ได้มาแผ่นหนึ่งอย่างนี้นะครับ เมี่ยงนี่ แผ่นเมี่ยงนี่ แผ่นเมี่ยงมาแผ่นหนึ่งอย่างนี้นะครับ เราก็หักครึ่ง ถ้าคำใหญ่หน่อยก็หักครึ่งนะครับ ถ้าชอบคำเล็กก็ทำเป็นสี่ส่วนก็ได้นะครับ บ่าวกึ้นทำเป็นสองส่วนนะครับ บ่าวกึ้นทำเป็นสองส่วน นี่ แล้วเราก็มาลูบน้ำสะอาดนะครับ น้ำเปล่า น้ำสะอาดนะครับ ลูบเฉยๆนะครับ ลูบนี่ ลูบส่ำนี้ก็พอพี่น้อง นี่ เรามาใส่ผักสลัด เรามาทำเมี่ยงครับ ใบชะพลูนะครับ หรือใบผักขี้เลิศนะครับ ใบผักขี้เลิศ ใส่โหระพา โหระพาเนาะ โหระพาเข้าไป ใบผักแพวนี่ ใส่ทุกผักเลย บ่าวกึ้นมื้อนี้ ผักแพว ผักสะระแหน่ สะระแหน่ต้น สะระแหน่เครือนะครับ ตามด้วยชีหอม ชีหอม ตามด้วยชีหอม ต้นหอม ต้นหอมพี่น้อง ใส่ครบเซตเลยมื้อนี้ ต้นหอม ใส่แตง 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 ใส่ถั่ว บ่าวกึ้นมักกินหลายๆอย่าง ผักมีประโยชน์ดีนะครับ แล้วใส่ปลาเลยครับ ใส่ปลาทู ใส่ปลาทู ใส่ปลาทูเข้าไป ใส่ปลาทูเข้าไปพี่น้อง แล้วขาดไม่ได้คือขนมจีนนะครับ เมี่ยงปลาต้องใส่ขนมจีนนะครับ ใส่ขนมจีนเข้าไปพี่น้อง พันเลยบัดนี้ บ่ แล้วเลยพี่น้อง แป๊บเดียวนะครับ แล้วแหละ เฮ็ดกินเนาะพี่น้อง บ่ได้เฮ็ดขาย เฮ็ดแนวใดก็ได้ครับ นี่ นี่ พันเลยพี่น้อง แหม พันเลยพี่น้อง นี่ ถ้าเฮาบ่ใส่ใบเมี่ยงมันสิเป็นคำใหญ่ บ่เป็นตาแซ่บนะครับ นี่ เรียบร้อยพี่น้อง ได้สองคำแล้ว ปะ เฮาไปกินบัดนี้ เอาไปกินกันเลยบัดนี้